마루의 먹방쇼! 안녕! 오늘도 찾아온 개프로 먹방러 마가당입니다. 오늘은 OGF 테이블에서 추석 선물 세트를 들고 왔습니다. 간식 세트 1종, 2종, 3종 아니 무려 11종 간식 세트. 지금지금 오래 씹을 수 있는 유포! 참치 유포! 자, 그럼 먹어보도록 하겠습니다. 아빠 참치 뚜루뚜루뚜루뚜, 엄마 참치 뚜루뚜루뚜뚜, 해줄 때 뚜루뚜루뚜루. 오늘도 클리어! 다음 먹방을 기대해줘. 안녕.